রে, ইবার আশা করছি, বুঝছস না নি, 3 মাস থাকতাম। 3 মাসর ভিতরে যদি, বুঝছস না নি, তোর বাপ মরে না, তে আমি কিন্তু বউত জাতর পদক্ষেপ লইয়া আইছি, বউত জাতর মেডিসিন, বউততা লইয়া আইছি, আমি কিন্তু মারিলিমু, বুঝছস নি? আর না হে মরি যিতে অইবো। 3 মাস, 3 মাস। এরে, তুমি ইতা কিতা লাগাইলা? হি? কিতা লাগাইলা? বালা অইতে যাইরাম, যাই না কেনে? আমার বাপ মরি যাইতো। আমার বাপ না মরলে তুমি আমার বাপরে মারিলিতায়। আমি বুঝলাম না বিষয়টা। তুমি ইতা কেনে শুরু করছো? এরে, অউ একটা জিনিস আমার বুঝ তুই। তোরে আমি সুজা সাজা কইরাম। এরে, উবা অ, আমার কথা হুন। কিতা? কিতা হুনতাম? আমি কইছি না নি, আমি 3 মাস থাকমু। 3 মাসর ভিতরে যদি বেটা মরে না, তে কিন্তু আমি কইলাম তো, মারিলিমু। এরে, তুমি কিতা মাতরায় বুঝিয়া মাতরায় নি, হে? বুঝিয়া মাতরায়? হেষে কিন্তু বাড়িত যাইমুগি, আর বাপর বাড়ি যাইতাম নায়। ইয়া মাবুদ, অউ একটা কথা কইলে নি, বাপর বাড়ি না গেলে অইবো নি? এই বিশাল অট্টালিকা, ইখান কে দখল করতো, কে থাকতো? আমি। অউ কইরাম আর কি, আমি একটা কথার লগে বার্তা কইছি, পুরা 3 মাস থাকমু। 3 মাসর মাঝে যদি আব্বা মরইন না, তে কিন্তু আমি একটা অন্য পদক্ষেপ নিমু। আচ্ছা, হুনি চাইন, তুমি কিতা এমন পদক্ষেপ লইবায়? পদক্ষেপ অইলো গিয়া কাম করবায়। তুমি না নি বেটারে বালিশ জাতা দিয়া, বুঝছো না নি, দম যাওয়াই নিবায়। ই কিতা কও তুমি? আমি আব্বারে বালিশ জাতা দি কিলা দম যাওয়াইলিমু? বেটার দম না গেলে, আচ্ছা বুঝছি, তে তুমারটা ব্যর্থ। এখন শুনো আমারটা। অউ দেখো, অউ দেখো আমি কিতা আনছি। বিষ। হ্যাঁ? বুঝছো না নি? তুমি যদি পারো না, তে বিষ খাওয়াইয়া, বুঝছো না নি, হউর আব্বারে আমি ইন্তেকাল ফরমাইলিমু। ইয়া আল্লাহ! ও কিতা কইলায় তুমি? সামান্য তুচ্ছ সম্পত্তির লাগি তুমি আমার বাপরে বিষ খাওয়াইয়া মারিলিতায়? মারিলিতাম মানে, একবারে বিষ খাওয়াইয়া মারিলিমু। কারণ বেটারে আমি কইরাম মরেও না, সম্পত্তিও গছায় না, বুঝছো না নি? অতার লাগি কইলাম। তুমি জীবন কিতা রে বউ, জরার মায় আসার নি? আসার, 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 আসার। আরে মারতায়, আমারে না অলি মিয়ারে? না, না, কেউরে না, কেউরে না। ঠিক দেখরায়, ঠিক কইছো। এরে হুনো, হউররে মারিলিতায়। সব রেকর্ড আছে। আউলাইয়া লাভ অইতো নায়। মশকরা করছি, অ্যাক্টিং কররাম, বুঝছো না নি? আমি বুঝতাম পারছি তুমি হালা বেটা জামার করে দিয়াইরায়, এর লাগি আর কি একটু নমুনা দেখাইলাম। ও বা, হে কিবা তুমার হালা কুটুম অইতো পারে, আমি তো তুমার হালা কুটুম নায়, আমার লগে মশকরা করতায়। ওই, ওই, আমি বুঝছি না রে বা, তুমি যে হালা কুটুমর লগে আইবায়, বুঝছো না নি? ইখান কল্পনাও করতাম পারছি না। কল্পনা না করলেও কল্পনা বাস্তবায়ন আমার আতো। তুমার হউররে নিয়া যদি অউ জিনিসটা দেখাই, তে মারা তো দূরের কথা, সম্পত্তির খানা কড়িও পাইতায় না। আরে বউ, তুই একটু সামনে আগবে না নি, হবায় চাচাই। কিতা? ভাই রে বা। কিতা? বাবা রে বা। কিতা? বাবা, অইতে পারো। কিতা? আরে, কাটি দেও রে বা। কিতা কাটিতাম? অউ যে তুমরা ওটা মোটেও নায়, খানা কড়ি লাগবো, মালপানি ছাড়ো। ভাই রে বা, হউর বাড়ি আইরাম। খানা কড়ি তেমন কুন্তা আনছি না রে ভাই। আল্লার ওয়াস্তে তুমি কাটি দেও ওটা। ইয়া আল্লাহ, এরে ওলা কইলে অইবো নি? হে? দুইটা মানুষর কষ্টর ফসল আমার আতো। অখন মনো করো একটা ফুসাইয়া যদি, একটা বিবেক করি যদি দুইজনে না দেও, তে আমি কিলা কাটি? ওই রে বা, এ যা কর দিলাও। বাদে সম্পত্তির খানা কড়ি পাইতায় না। ওই, ওই, হউর বাড়ি কুনু মানষে অততা লইয়া আইও নি। না জানি আমরা সম্পত্তির ভাগ বাটোয়ারা পাওয়ার লাগি আইছি। কত? অউ তো। না, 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 না। কিতা অইলো? শেষ অইছে নি? না, না, ও তো, ও তো আর নাই, আর নাই। আরো আছে, ও পকেটে। ইন্না লিল্লাহি। ও পকেটে যা, ও পকেটে যা। আরো আছে। ঘুরতাম নি? ও। ইয়া আল্লাহ। ও পকেটে যা। ইয়া আল্লাহ। আচ্ছা, যাও। আচ্ছা, যাও। এরা রে বা, খালি করি লিলায়, আর কুন্তা রইছে না। গুটা ফালাই দেও। ওই, ওই, ফালাই দিমু, ফালাই দিমু, ফালাই দিমু। ও মনে করো, ও ডিলিট করিলাম রে বা। আও, অলি মিয়া আইয়ো, আইয়ো। ইয়া আল্লাহ। আইয়ো। ঘুরতাম নি গো? খালি করিলিছে, ঘুরি যা। একবারে খালি করিলিছে, একটা কুন্তা নাই আমার লগে। তুমারে খালি করবো না নি, হি? তুমারে খালি করবো না? চুরর মাল ডাকাইতে খায়, বুঝছো নি? রাস্তাঘাটে যাইরাম আটি আটি, কিতার লাগি? তাইন অনর মাঝে আমার বাপর মাত মাতরা, আমার বাপরে তাইন কিলা মারতা, আমার বাপ কিলা মরতো, সম্পত্তি কিলা ভোগ করতা, কিতা? লাগাইলা এটা কিতা? ওটাও আমি কইরাম, ও লাগাইলামটা কিতা? দেখরে নি না, হুমার বাড়িতে একবারে খালি করি ফালাই দিছে। তুমারে খালি করতো, তুমি যে বাট লাগাইছো। ওই রে, আমার যাওয়া না যাওয়া হউর বাড়ি সমান। আমি গিয়াও কিতা করতাম, আমার না যাওয়াও বালা। লক্ষা ফিরর ফুয়াইন আমার লগে আতাই আতাই সবতা আমার টেকা পয়সা নিছইন গিয়া। এখন খালি বুরু মিয়া আছইন আর বুরু মিয়ার বউ। আল্লায় জানইন, বুরু মিয়ায় বউ লইয়া যাইতা পাররা নি? না রাস্তা থাকি বউও লইয়া যাইবা গি? ওটা আমি চিন্তা করো। যাইবো গি তো। বউরে হারা রাস্তা আটাইয়া লইয়া যাইরা, ব্যাগটা আতো লইরায় না। না, না, আমার ওই হারামজাদা, ওই, ওই বাতাসর। এই, তোর নিয়ত কিতা বে? আমারে আতা দিলু বাতাস থেকে দে। ওই ডিম লইয়া কই যাস? এই হারামজাদা। খালি ওর হউর বাড়ি গিয়া, বুঝছো না, এই, সমাজে, এই, পূর্ব ওই হারামজাদা, এই, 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 ডিম ভাঙি গেছে। ডিম ভাঙ্গিয়া বাচ্চা মনে হয় বার অই গেছে। কার ডিম? আমার বউর ডিম। ইয়া আল্লাহ, ও কিতা কইলা? বউর ডিম অইবো কিল্লা? আসল মুরগির ওতার ডিম অইবো। হি, হউর বাড়ির মানুষ আমার, বুঝছো না নি? কিতা কইতাম? তুমি আর কিতা কইতায়? আসর ডিম না মুরগর ডিম, ইখান তুমার হুনিয়া লাভ আছে নি? না, না, তার বাদেও তো আমার হউর বাড়ির মানুষ, বুঝছো না নি? আমার কাছে যেমন লাগলো ডিম পড়লো। ভালা অইছে, ভালা অইছে। আগালের ফুয়া এখন মরলো, দুইটা গেল। মতসর রে, তুই আমার ফুয়া না দুশমন রে? হ্যাঁ, তুই তো আমারে ঠেলাইয়া একবারে জবর গাতো ফালাই দিলে। ওই হারামজাদা। বুঝলাম না বিষয়। ডিমর লগে জবর গাত, আবার বউ হুরুতা বাচ্চার সম্পর্ক কিতা বুঝলাম না। এরে বাজি, কই দিতাম। কই দো। এই, না, কওয়া যাইতো না। বাজির সিংলা দেখলেও ডর করে। আমার বাজি নানি এখন লস পজিটো আছে। না রে ফুত, লস পজিটো আছো। এরে, তুমরার লাখান আমিও লস পজিটো আছি। আতর আলী আর অলি মিয়ায়, বুঝছো না নি, আমারে ও ভিডিও দেখাই দেখাই, বুঝছো না নি, মোবাইলর মাঝে আমারে সাম লইলিছে তারা। অখন কুন্তা নাই টেকা পয়সা, আর বউ, বউ একটা অইছে ডান্ডুর লাখান আছে লগে লগে, অখানও কইরাম। আমি আছি ডিম লইয়া জ্বালাত, তুমি আবার ভিডিও লইয়া জ্বালাত পড়ছো, কিতাবা ঘটনা কও চাই খুলিয়া। দুঃখর ফিলিম এমনে কান্দের চিল্লার, ওতা আমারে দেখাইয়া কাম লইলিছে, পারিবারিক সমস্যা, আর বহুত আছে, ফ্যামিলির তো বহুত কিছু আছে, কইতাম কিতা। এরে, আটবাইন। ওই, ওই, আটি আটি কাম লইলিছে। কাম লইবো তো, দুইগু অইলা বাটপার চিটার। ইতার নাম লইলে মুখ নাপাক অইযায়। তুমারে কুন বেড়াছাড়ার মাঝে ফালাইয়া ধান্দা করিয়া তার টেকা লইয়া গেছে। বাবা মকতছর, বাড়িত আও, বাড়িত আও, বাবা আও। বাড়িত আও, বাড়িত আও, আরে, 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 তুমারে আমি। এরে, ই কিতা বুঝলাম না। ডিমটা খাওয়ার জোগাড় অইছে, লইলিছি, লইলাই জন্য। কিতা মাতো ইতা? ফালাইবায় নি এগু? ওই, ওই, ফালাই দি। দেখো, হে তার বাপর লগে গেছে গিয়া। তুমিও তুমার, না, না, তুমি তুমার বাবার লগে আইও। আও, আমারে যে কাম লইলো বা। এ হেলু, আমার ফুড়িও নাই, দামান্দও নাই বে, তারা কিয়ানো বে? কই বে হেলু? আমার দামান্দে কি ফুড়িরে লইয়া আয় না, অত সময় লাগে কিতা? ওই রে বো, তালজির বো, একবারে ঠিক কথা কইছো, এত দেরি কেন? এ তুই কই যাস? আল্লাহ মাবুদ রে বা, তাজি তুমি একটা জিনিস বুঝো না। ফিতে ডাকা হলো কি জিনিস, কেন বুঝো না? ইখান আমি বালা ঠিকে বুঝিয়ার, তুই কি আগুয়াই লইয়া আইতে পারবে নি? আরো বেড়া লাগাইবে রাস্তাত। ইয়া মাবুদ, ও তাজি, ইখান আমার সিটি কর্পোরেশনে লইছে না রে বা, শুনে আমি দাইরাম না, আমি তো বুঝছি না। যেখান পারতায় না, ইখান লইয়া মাতিও না। ঘরো রান্দা বাড়া শেষ নি? ওই রে বা, তাজি রানছি, আমি কিতা কিতা রানছি তুমারে কইরাম, মুরগি গুনা, গরু গুনা, হক্কল গুনা রানছি, রান্দিয়া রানি, টেস্ট করিয়া দেখছি। এর আগে তুই খালিছত? না বা, পরীক্ষা করছি। দেখিস, তরকারির ডেগো ভুলেও মুখ লাগাইস না। আচ্ছা রে বা চাচা, মুখ লাগাইতাম নায়। আচ্ছা, ঘরো যা। এই, ইবায় কেন যাস? ওরে বাবা রে, আমার মাথায় কাম করে না কেন? আমি একটা জিনিস বুঝলাম না, আমারে কুফায় ছাড়ের না, কুফায় ধরিলায়। হউর বাড়ি রওয়ানা দিলেও আমারে কুফায় ধরিলায়। একটা জিনিস, হে? কিতা অইছে? এই, এই, ঘটি গেছে। কিতা ঘটি গেছে? ঘটনা তো ঘটি গেছে। বুঝলাম না, ইতা করো কিতার লাগি? এই, আমার জেবো একটা আছিল, কই গেল? আছিল মানে? কিতা আছিল তুমার জেবো? আছিল তো, একটা আছিল, একটা আছিল, কই? পাই না কেনে? অউ দেখো চাইন তান হালত। কুন সময় ধরি খালি একটা একটা করিয়া যাইরা। এরে, একটা কিতা, আমারে ভাঙ্গিয়া কও। না কইলে আমি বুঝমু কিলা? এমনও তো অইতে পারে, আমার গেছেও আছে। তোর গেছে থাকবো কিলা? ইটা আমার জিনিস, আমার গেছে তো থাকার কথা। খুঁজিয়া পাই না কেনে? আচ্ছা, আমারে এখান কথা কও চাই, বোতল জাতীয় কুনটা নি? টাটা পড়ি গেছে। এই, বোতল তোর গেছে। দেখা চাই, দেখি, দেখা চাই। দেখাইরাম। এ? এই, তোর গেছে এই বোতল গেল কিলা? ও ভাই। কইরাম, কইরাম, থুড়া ধৈর্য ধরো, কইরাম, ই বোতল আমার গেছে আইলো কিলা। মনো অর নি তুমার? আইরাম বালা রাস্তাত আমারে কইছলা, আমার বাপরে তুমি বিষ খাওয়াইয়া মারবায়। অতটুকু থাকি আমি তুমারে টার্গেট করছি। এরপরে তুমার মনো অর নি? রাস্তাত আইবার সময় মখতসরর লগে যে ঢেক্কা খাইছলাম, খাওয়া বাদে যে তার ডিম পড়িয়া ভাঙছিল, তুমি উন্দা অইছলায়, অউ এতটুকু তুমারে আমি কাম লইছি। তুমার পকেট থাকিয়া অউ বিষর বোতলগু আমি চুরি করছি। ঠাটা পড়ছে। বুরু মিয়ার বিষর বোতল তোর গেছে গেছে। টেকা পয়সা আছিল, অগুন হউর বাড়িত দাওয়াত লাগিয়া গেছে। সব পদক্ষেপ বুরু মিয়ার ব্যর্থ। বুরু মিয়া অখন ব্যর্থ। না, না, বুরু মিয়া ব্যর্থ নায়। অগু দে। দেখি অবায় হরো, কিতা তুমার অগু দিতাম? চুপচাপ আডাত থাকো। মাইগো সোনা, কি দেখো না তে? আমার বাপরে জিতা থাকতে তাইন মারিলিতা বিষ খাওয়াইয়া। চুপচাপ আটো। আটো কইলাম। ইয়া আল্লাহ। আমার বাপরে বিষ খাওয়াইয়া মারি। আটো ব্যর্থ। দেখি রে বাবা, কি জাত? ছাড়তাম তো, হ্যাঁ? আমি তিনটা ডিমর মাঝে একটা ডিম খাইলিছি। বেটিয়ে কইলো কিতা, একটা ফুরাইয়া লইয়া আও। তুই দুইটা লইয়া দৌড় দিলে, এই একটা যখন ভাঙ্গিলিলে, অখন আমি তোর মারে বউ দিতাম কিলা, ওই হারামজাদা। কিতা রে মখতসর? আতো দেখি ডিম, লগে তোর বাপ, বাপর আতো জিংলা, ঘটনা কিতা? কিতা বে? বাপ পুত মিলিয়া কিতা ডিম বেচাত লাগি গেলা না কিতা? ডিম দেখি আতো। না, না, কইতাম চাইরাম আর কি। এরে, কইতাম না, কইতাম না। মাতর মাঝে তো বেজাল আছে, ডিমর মাঝে গন্ধ আছে। আমার মনে অয় কুনু একটা ঘটনা আছে অলি মিয়া। ও, এ মখতসর, কিতা ঘটনা? খুলিয়া কও চাই। এরে বাসান, ঘটনা অইলো মাইজি। মাইজির নানি অলা তিনটা ডিম আছিল, আর বাজিয়ে নাই নি। এই, দেখলে নি? ঘটনা অনো উঠে। ফুস! দিলে নি রে মখতসর চাক্কা পাংচার করিয়া। মনে করছিলাম বিরাট ঘটনা হুনি। এই দেখুন না, বিরাট ঘটনা। নাই নি, বিরাট ঘটনা তুমার বাড়িত গিয়া হুন। বাড়ির ঘটনা হুনলে তো আবার রাইত অই গেছে, দিন কাটি গেছে। এরে, আরো জনে আইছইন, ডিমর ব্যবসা। আমরা ডিমর ব্যবসা করি না, মুরগির ব্যবসা করি না, হাঁসর ব্যবসা করি। তুমরা কিতা? ও কমরুদ্দিন ভাইসাব, অত রাগ করো কেনে? ডিম আতো দেখিয়া না কইরাম, ডিমর ব্যবসা করো। ডিমর ব্যবসা করলে তো বালা, ব্যবসা করা তো খারাপ নায়। ওই, বালা তো বালা, অতার লাগিউ ডিম ফাটি গেছে। ফাটি গেছে? ওই, ওই। ফাটি গেছে? ফাটি গেছে। ফাটি গেছে যখন, তে তো বিরাট একটা ঘটনা আছে। আচ্ছা, কোথায় ঘটনা দেখো? কইলা, কইলা। হুন, হুন, হুন। আমার কথা হুন। ডিমর ব্যবসা করলাম, বুঝছস নি? ট্রাক ভরে ডিম লই আইছিলাম, হকল ডিম ধাক্কা খাইয়া ফাটি গেছে, একটা রইছে, অগু দিয়া বিরান করি খাইমু আমরা তিনজনে। ওই, ওই। যা। ওই, ওই। ওবা অলি মিয়া, কিতা কইলো, ডিম ফাটি গেছে? না, না, ডিম ফাটার পিছে তো একটা ঘটনা থাকতেও পারে, না কিতা কও? ইনো একটা বিরাট ঘটনা আছে। আচ্ছা, ই ঘটনার রহস্য আমরা উদ্বোধন করমু নে। আও চাই, দেখি তো কিতা অবস্থা। না, না, ডিম কিলা ফাটলো? ডিম কেনে ফাটলো? কিভাবে ফাটলো? কুন সময় ফাটলো? ঘটনা অবশ্যই আছে। আও চাই, দেখি। তোর বাপরে ডাক দে। দিয়া। ও আব্বা! আব্বা! শুনতো নাই বেটা। তুমি বেশি মাতো। ইয়া মাবুদ, তুমরা আইছো নি? আচ্ছা, ঠিক আছে, আও। এই, চলো, চল। ও হেলু আফা, ই কি হালত লাগাইলায়? বাড়িত আইলাম, ঘরো লইয়া যাইতায়, তুমি ইবায় কুনবায় লইয়া যাও? হায় রে হায়, আমার সিটি কর্পোরেশনে কেন এত সমস্যা? কিতা গো? সিটি কর্পোরেশনো কিতা? ও, মাথার সমস্যা। হায় রে হায়, দুলাভাই, অত অত কইতাম চাইরাম, আমার মাথার সমস্যা না বা, আমার সিটি কর্পোরেশনর সমস্যা। আফা গো, বুঝাইয়া কও, দুলাভাই। দুলাভাই লিয়া ঘরো যাও। কইরাম, ও হেলু আফা, অত মাত মাততাম পারতাম নায়। আব্বা কই? আল্লাহ মাবুদ, ও দুলাভাই। তার সিটি কর্পোরেশনর সমস্যা। মানুষ ইগু বিছনাত উঠলে ইগু কই নি যে পানির তলে থাকতো। এরে, তুমি আও, আমি যাইরাম। দাও গো। এ, তুমি যাও। কেন? তাইন কিতা বাঁচবা নি না মরি যিবা? মানে? ও মরি যিবা নি তাইন? ও কাপিনি, কাপিনি, তুমি দুলাভাই কুনু দাতাও করো না, কাপিনি, কাপিনি। আমার দাতা কেনে মুক্তা? ওই, ওই, তাইন মরতা নায়। না। ওই, ওই, ওরে। আরে রে ভাই, একটা যন্ত্রণার মাঝে পড়ছি, বুঝছো নি, অলি মিয়া? ও মনে করো এক, দুই, তিন, মানে 300। আমি আবার সমান সমান ভাগ ছাড়া নেই না। ও মনে করো তুমার 300, আর ওই যে বাকি 500 রইলো, হিগুন আমি নিলাম। তো সমান অইলো কিলা? তুই নিলে কি 500, আমার অইলে 300, তো সমান অইলো কিলা? আরে মাবুদ রে, ও 500, বুঝো না কেনে? সমান সমান ভাগ করছি, মোবাইলর 100 আছে না নি? মোবাইলর আবার এক ভাগ কিতা রে? ইতা বেদিশ আমি মাত মাতলে তো অইতো নায়। মোবাইল এগু টেকার কিনা। ও টেকা আমি তুলমু কিলা? ও বাবে বাটে, ও 100 100 করি ফালাই ফালাইয়া মোবাইলর টেকা আমি তুলি লাইমু। না রে আত্তর আলী, তোর লগে আর চলা যাইতো নায়। তুই অইলে সঙ্গ হারামি। বুঝলাম না, আমি সঙ্গ হারামি কিলা অইলাম? বুড়া বয়সে তুমারে আমার লগে লগে রাখি, 200-100 পাও, বাগ বাটুয়ারা, তো গুদি তো জীবন চলি। না রে, তুই আমারে ঠগিলি রে। ঠগবো তো, ইগু তো ঠগরা করে রে ফুয়া। কিতারে রে দু? বাপ তোর গেদু। আইয়াও দেখি আঙ্গুল দিলাইলে আতর আলী রে। এই, বাপ তুলিয়া মাতিস না। তোর বাপে নি আজীবন মানষর ঠগিয়া ঠগিয়া খাইছে। আর অখন তুই মানষরে আতর লাগাইরে। এই কিতা রে? এই তোর আমি কিতা ঠগিয়া খাইলাম? তুই ঠগিয়া খাইছত না নি? তোর লগে চললাম আমি আজীবন। আর তুই, তোর লগে ব্যবসা করলাম, ব্যবসাত তুই 100-র মাঝে 70 মারিতে। তে কিতা করতাম? তার অখন লাগছো তো বুড়া বেটারে। তুমিও আর মানুষ পাইছো না মিয়া। ও চুর অগুর লগ ধরছো। এরে, এই রে দু, তোর বাপ অইলো গেদু। এই সঙ্গ পাইতো আর না পাইতো কিতা রে? ও বুড়া বেটারে তোর লগে রাখবে নি? আমি যে রাখছি অখান তো। খুব বেশি কইলা। ও এর লাগি তো বুড়া বেটা পাইছো, তার বুড়া বেটারে ঠগি ঠগি খাইরে। ও অলি মিয়া, অখন থাকি আর এগুর লগে থাকিও না, আমার লগে থাকবায়। চলো আমার লগে। ওই, ওই, মগর মুল্লুক তো থাকতো না আমার লগে। বা দূর হ মিয়া, ছাড়ো। আরে ভাই, আমার লগে, আরে বা। ও তুই কাও তারে কার লগে থাকবো? কিতা, কার লগে থাকবা? দেখি রে বা, তুই যা। আরে রে বা, বুঝলাম না, বাটপার, বাটপার। আও, আও, যাও, ছাড়ো। যাও, আমার লগে থাকলায় না তো। অখন ও মোবাইলে পুঞ্জি করিয়া, বুঝছো নি? ও মোবাইলে পুঞ্জি করিয়া আমি টেকা কামাই। যা, আমার লগে থাকলে না তো। এ ভাই। এই, অত সময় থাকি আইয়া বই রইলাম, তোর বাপে একবার আইয়া দেখলো না আমারে। আর হউ যে এগু গেল, ইগু অত ঘুরিয়া আয় না। তোর বাপ চিত পাড়াইয়া হুতিছে, মরি গেলে তো ভালা, অলা গেলে গিয়া। আর বাঁচি যায় যদি তে বড় সমস্যা। এরে কিতা মাতরায়? রাস্তাত মাততে মাততে অখন ঘরো আইয়াও মাতরায়। তুমার মুখখান কিতা বন্ধ অইতো না নি? মুখ তো বন্ধ অইতো। তুইও কুটুম বেটিন্তর লাখান বইলে লেট্টারি অখানো। ইকে কুন্তা লইয়া আইয়া খানি দিলে তো আমার মুখখান বন্ধ অইলো নে। হউর বাড়ি আইয়া মানুষ অলা নি বইতলর লাখান? বইতলর লাখান নায়। হিগু চা আনাত গেছে, চা লইয়া আইলে খাইবায়। মুখখান আটাই ফিটাইয়া বন্ধ করিয়া বও। ওই আটাই ফাটাইয়া বন্ধ অইয়া অইতাম। ইয়াল্লা বেটা হুতিছে, তুই দমখান যায়গি। আস্তাগফিরুল্লাহ, ইতা কিতা লাগাইলায় তুমি? একটা অইলো বদলা, একটা অইলো বদলার বউ। দেখ, আমার তিতি কপালে কিন্তু কাম করে। হায় রে, হায় রে, আইরাম তো। টেস্ট করি দেখলাম। আইরাম গো। তুই ডাকি ডুকি আইনা খাওয়া। তুমারে লইয়া আইয়া আমি বড় মুসিবতো পড়ছি। দেখো। বদলা, বদলা বউ। বদলা, বদলা বউ। বদলা, বদলা বউ। ও বাদ দিলা আর গো। দেখো সাইলেবলা। চা কে বানাইছে? হায় রে হায়, আমার সিটি কর্পোরেশনে কেনে কাম করে না? দুলাভাই, আমি তো জিনিস বুঝলাম না। আমি গো। ও আচ্ছা, ওটার লাগি তো চার কালার অলাউ। এরে হুনো, অত মাত মাতিও না। খাইবার অইলে খাও, না খাইবার অইলে খাইও না। বাড়িত তো কালা চা খাও। তে ইনো আইয়া ইগুন খাইতায় না কেনে? হায় রে হায় গো বইন গো, তুমার জামাইরে বুঝাও, আমার সিটি কর্পোরেশনে পুরা কাম করে। কারণ কিতা জানো নি? তুমার জামাইয়ে সব সময় কালা চা খাইন। আর ইনো নানি সাদা, আমার লাখান সুন্দর চা খাইন। ওই সব তো মাত মাতা লাগতো না, খাও। ওই, ওই। ইয়া মালিক, চা তো ঠিক আছে, মিঠা একটু বেশি অই গেছে। দুলাভাই, একটা জিনিস বুঝো না কেনে? আমি নিজর হাতে চা বানাইয়া নিজে খাইয়া লইয়া আইছি, মোটা অইতো না, মিঠা তো অইবো। কিতা? তুমি চা খাইয়া, ও চা মুখ দি খাইয়া লইয়া আইছো? ওই গো। ওটা তা ধরো না কেনে? আচ্ছা গো। ও, অই গেছে। কেনে গো? ই চা আমি খাইমু কিল্লা? মানষর খাওয়া চা। আল্লাহ মাবুদ, হেলুয়া খাইতে বা মানছে না। আচ্ছা, একটা জিনিস কও চাইন গো দুলাভাই, মানষে খাইলে কিতা ই চা আবার খাওয়া যায় না অন্য মানষে? আমি তো সব সময় চাচিরে চা নিজে বানাইয়া দিয়া নানি, টেস্ট করি দে। ও এর লাগিও আমার বাবার বেমার সারে না, ফেরতর ফেরত কুনানোর। দেখে ওই কাপ দো। এরে, আমি তুমার লাগি চা বানাইয়া আনরাম। ও বেমারেও মরে না। কে গো? ও যে তুমার চাচা। হায় রে হায়, দোয়া করতা, আমার চাচা নানি 100 বছর বাঁচতা। ওই, ওই, আমি যখন আইছি, তে আর 100 বছর নায়। তাইন একদিনও বাঁচবা কিনা সন্দেহ। কোন পাগলর মেলিত পড়লাম আমি? হি? কিতা করতা বুরু মিয়া? যাইতানি হউরর রুমো। গিয়া দেখি, বেটা কদিন টিকবো। আমি যাতা মারি মারলে অইতো নায়। এতে আতর চাপ থাকি যিবো। বউরে দি বালিশ দি যাতা মারি মারি দিবো। ইয়াল্লা, দমটা গেলে গি সম্পত্তির মালিক আমি অইলাম অনে। গিয়া দেখি আই, বেটার অবস্থা কেমন? মতবর রে, এ খারাপ, এই আস্তা রাইত ডিমটা তুকাইছি। সকালে দেখি তোর আতো। এই, তোর মারে ওগুতেও বুঝতে দে। ও। মুটেও না। মুরব্বি অকলে এমনে এমনে কইন না বুলে শেয়ার বিজনেস বালা। কত কষ্ট করি বেটার গেছ থাকি টেকাগুন আনলাম। না অইলে মিয়ার বুলে 100% শেয়ার লাগবো। ভাই, কিতা শেয়ার বিজনেস? শেষ। ভালা অইছে। ও তো, তোমার বাজি মারছে, মারছে, আমার ডিম বাজি। খবর দূরের ভবিষ্যৎ শেষ। মনো করছিলাম তোর মারে অউ ডিমটা দিয়া বুঝ দিমু কুনু রকম, কিন্তু না, তুই তো অগুতাও শেষ করি দিলে, আমার ভবিষ্যৎ শেষ করি দিলে, অন্ধকার। ভবিষ্যৎ নষ্ট অইযিবো। ও মখতছুর, গত কাইল থাকি দেখরাম ডিম আতো লইয়া লইয়া খালি দৌড়িরে, দৌড়িরে, দৌড়িরে। আর তোর বাপে কইন ভবিষ্যৎ নষ্ট অইযাইবো। আসল ঘটনাটা কিতা অখান ক চাই, ডিম কিও? ও, ঘটনা তাই নি? ওই, ওই। ডিম যখন তিনোটা উঠে, ও। তে আর তোমার ঘটনা আমি খুলিয়া কই। খুলিয়া কও। আমার মাইজির আঁশ আছিল একটা। অউ আঁশে ডিম পারছে তিনটা। তিনটা? আমার বাজি আগালালর ফুয়ায় একটা ডিম চুরি করি বিরান করি খাইলিছে। অখন মাইজিয়ে কইছইন, তান অউ তিনো ডিম যদি জাগাত আনিয়া তাইন না দেইন, তান ভাত বন্ধ। অউ দুই ডিম লইয়া আমি মারিছি দৌড়। আচ্ছা, আচ্ছা। রাস্তার মাঝে বুঝছো নি, ওই যে আমরার বুলু মিয়া আছইন নি। আমি গিয়া তান বউর লগে খাইছি ঢেক্কা। খাইয়া ডিম এটা আমার ভাঙ্গি। আচ্ছা, আচ্ছা, আচ্ছা। বুঝছো? গেল আরেকটা। রইলো আমার গেছে একটা। একটা। অউ একটা ডিম কাইল পর্যন্ত আমার গেছে গচ্ছিত আছিল। অউ অখন আইয়া তোমার লগে ঢেক্কা খাইয়া ভাঙ্গি গেল। বুঝছো নি? ভালা অইছে। ভালা অইছে, আগালালর ফুয়া অউ যে ডিমটা বিরান করি খাইলো। আমারে এক জেরা ডিমও দিছে না বেটা। আর যদি বেটারে কইলাম, "বাজি, আমারে 2টা টেকা দেও, কুন্তা খাইতাম", তাও দেয় না। এরে, শিক্ষা অইগেছে, অউ মাইজিয়ে তার ভাত বন্ধ করি দিবো নায় নি, একবারে ভবিষ্যতে শিক্ষা অইগেছে তার। চাচা, হিসাবে তো ঠিক আছে, ডিমর লাগি ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এরে, মৃত্যুকালে ডিমর বয়স কত আছিল? 3 দিন। 3 দিন? 3 দিনে তিনটা। শোক প্রকাশ করা লাগে। ও আতর আলী, আর ফেসাইস না রে, আর ঢং তামশা করিস না। আমার ঘরো উঠা বন্ধ, বউয়ে বেতালে বই রইছে রে। দেখউক্কা চাচাজি, আপনার ঘরো উঠা বন্ধ অউক বা চান্দ অউক, ইখান দেখার বিষয় আতর আলীর নায়। আতর আলীর দেখার বিষয় অউক ভিডিও। যেহেতু অউ ডকুমেন্ট আমার আতো আছে, দেখি অউ ডকুমেন্ট দিয়া কুনু ফায়দা নি আমি হাসিল করতাম পারি। আপাতত আপনারা অনো থাকউক্কা আর আমি যাইগি। ওই গেরান লইয়া যা, গেরান লইয়া যা, হারামজাদা, হারামজাদা। মাইনষর বুরাই দেখলে মাইনষর দুঃখ লাগে, তার খুশি লাগে, দেখো চাই। ওই হারামজাদা, বাড়িত যাইতে নায় নি, বাড়িত যাইতে নায় নি? ওই যাইমু না নি তে, অখন যাইমু, আটো। বুঝলাম না রে হারামজাদা, হ্যাঁ? কাইল থাকি তোরে ডিমর লাগি দৌড়াইরাম, তোরে ধরতাম পাররাম না, হ্যাঁ? আইজ দেখি অখন বালায় বালায় কইরা আটো বাড়ি। কইও না নি। কি দৌড় দৌড়াইলায় তুমি আমারে আগালালর ফুয়া। হ্যাঁ। কত হেরান অইছি আমি। হ্যাঁ। এখন যেহেতু দুইও ডিম ইন্তেকাল ফরমাইলিছো, তখন তো আর আমার কুনু চিন্তা নাই। অখন তো খালি তুমি দৌড়িবায় আগালালর ফুয়া মাইজির গেছে, বুঝছো নি? যাও। ওই বুঝবায় না হারামজাদা। মজা, যাও। এই হারামজাদা, তুই আমার ফুয়া নি বে? মনে তো অয় না, মনে অয় রক্তর মাঝে কুনু দোষ আছে, রক্তর মাঝে দোষ আছে। ইয়া আল্লাহ, ও কিতা অইলো রে ইটা? এই। দেখি যাই, অগুতা দিয়া কুনু রকম বুঝ দেওয়া যায়। কে রে? ও দেখো, তোমার আমার তো সিটি কর্পোরেশনে কাম করে না গো দুলাভাই, তোমার অত ভালোবাসা কেন? মুখো হারাও। অউ যে তুমারে আমি পান তুলিয়া খাওয়াইছি, আমার বউরেও মনে হয় আমি ইলা খাওয়াইছি না, তুমারে খাওয়াইছি, কেনে জানো নি? না গো। কারণটা অইলো কি, ইগু মনে হয় টিভির রুমো হুনের না। এরে, দরকার অইলো তুমার লগে জানো নি? তুমি পারবায় নি রে আমার হউরে টিকনি মারি ধরিয়া মারতায়? না রে ভাইরে, আমি পারতাম না। আমার চাচারে আমি ভালোবাসি, কারণ কিতা জানো নি? আমার বাবা কইয়া গেছইন, সব সময় নানি চাচারে ভালোবাসিয়া যাইতাম। অখানউ কইরাম, তানরে নানি রে, টিকনি মারি ধরিয়া নাইলে বালিশ দি নানি মারিলিতায়, মারিলে নানি টেকা দিমু তুমারে। পারতাম না। এরে, বুঝলাম না বিষয়। কারে মারিলিতায় আর কিতা বুদ্ধি দিরায়, হ্যাঁ? আমার সিটি কর্পোরেশনে পুরা কাম করে, জানো নি গো আপা কিতা কইছইন দুলাভাইয়ে? আমারে কইছইন নানি তাড়িরে টিকনি দি মারিলিতাম, তাইন আমারে টেকা দিবা। আমি জানি তো, বেটা অউ কামেউ আইছে, আমার আর জানে জানেন না। এরে, সকলরে হুনানি যাইতো নায়, তুমাতানর ভিতরে সীমাবদ্ধ রাখা লাগবো। আমি 3 মাসর লাগি আইছি, বুঝছো নানি? 3 মাসর ভিতরে একটা ডিসিশন যাইবো গিয়া। হাছা নি, তুমারে ভালা করি আমি ডিসিশনো যাওয়াইয়া লইমু। ও হেলু আফা, তুমি পাকঘরো যাও, আর টিভিটা বন্ধ করিও। চাইও পাকঘরো গিয়া কুনটাত মুখ দিবায়। আচ্ছা গো বইন, আমি তো বিলাই না তোমার জামাইর লাগাল। দেখছো নি? দেখছো নি কিতা? অখন দেখবায়। আমার জানে জানেন না। ওই, কিতা লাগাই দিব? না, না, ইলা কিলা অইবো সাজি? ই ঘটনার পরে তাইনরে সম্পত্তি দিবা কিলা? না রে আতর আলী, তুই যে ভিডিও আমারে দেখাইছত, ই ভিডিও দেখিয়া আমি সিদ্ধান্ত পাল্টাই লাইছি। জিও, জিও। এই ইলান বেদিশা মানুষরে ই সয় সম্পত্তি কিলা গছাইবা? আইজকু আপনারে মারার পরিকল্পনা করে, দুই দিন বাদে তো আপনার ফুড়িরে মারার পরিকল্পনা করবে। ওই, ওই, তুই যেখান কইছস, এদিকে হাছা কইছস। সাজি, এক কাম করি, আমি শিওর ফুড়িরে তো দুই দিন বাদে মারিও লাইবো। তাইলে আমার মনে অয় কিতা, সিদ্ধান্তটা অন্যভাবে চিন্তা করা যায় না নি? আতর আলী, তুই কিতা কস? আমি তো ডিসিশন লইলিছি, তারে সম্পত্তি দিতাম নায়। ধন্যবাদ সাজি, আপনার ডিসিশন একবারে 100% উপযুক্ত ডিসিশন লইছইন। না, আমি কইতাম চাইরাম, মনে করইন এন ঘর থাকি মনে করইন মায়ারুনরে আনিলা, আনিয়া মনে করইন অন্য কুনু জাগাত মনে করইন দিলাইলা, কি মনে করইন আমারে চিন্তা করতা পারইন, ওই যে আমি একলা আছি, আমি তো আছিউ, আমি আপনার খেদমতে থাকমু, সব সময় থাকমু। না, না, আতর আলী রে, আমি ই ডিসিশন লইতাম পারতাম নায়। মায়ারুন, তাইন আবার নয়া করি কিতা কইতা? সাজি, যা কওয়ার আর যা দেখানির, আমি তো কই দিলাম আর দেখাই দিলাম। দেখউক্কা সাজি, ডিসিশন তো আপনে দিতা, যেহেতু আপনে অইলা বাপ, হ্যাঁ? আপনে যে ডিসিশন দিতা, ওটাউ থাকবো, যে সিদ্ধান্ত দিতা। আমার আর জানে জানেন না, আব্বা। কিতা গো মা, কিতা অইছে? কিতা? কিতা জানে জানেন না? ঘটনা তো বিরাট ঘটি গেছে। কছাইন দামান বেটা। কিতা অইলো? অখন মাতো না কেনে কুন্তা? কও আব্বারে। কিতা রে আতর আলী, কিতা কইছত? ডিলেট দিছত না নি? তার মানে ঘটনা হাছা। কিতা বা দামান বেটা, তলে তলে ওতা নি? আব্বা, তুমি ইতা জানো না, আরো কততা। ই বেটায় আমারে দিনে রাইতে অত্যাচার করে, নির্যাতন করে ই সম্পত্তির লাগি। ও বেটি মাই, নির্যাতন করলে কুনু লাভ নাই, আমি তো ডিসিশন পাল্টাই লিছি। পাল্টাই লিছইন মানে? কিতা ডিসিশন আপনে পাল্টাইছইন? এর মানে বুঝলাম না। ইতা ভিডিও মিছা। মিছা অইবো কিলা? আতর আলীয়ে সবতা আমারে দেখাইছে। ওই, আমি সবতা দেখাইছি। দেখাইছি ওউ কারণে কিলা ডিলিট করমু? হ্যাঁ? কিলা ডিলিট করমু? ওই যে সাজি, ওউ সাজিয়ে আমরার এলাকার মাইনষরে সুখে দুঃখে সব সময় সাহায্য সহযোগিতা করিয়া। আর তুমি কিতা করলায়? তানে মাস্টার প্ল্যান কররায় মারি লাইবার, নানি? হ্যাঁ? ইটা একটা অপরাধ, ইটা অপরাধ। আমার সাজির ক্ষতি তো আমি অইতে দিতাম পারি না। তুই ক্ষতি নিয়া এমনে মাত মাতিস না রে আতর আলী। তুই তো একবারে আমারে লাড়া বানাইয়া যা আছিল টেকা পয়সা নিলে। ভালা করছে, আরো নিল না কেনে? নাই, সবতা দিলাইলাম তোরে। তার বাদে তুই অউ কামটা করলে কিলা? মনে করো আব্বা একটা অভিনয় বলা। আমি মরার পরে ইতা সয় সম্পত্তি তো আমার ফুড়িয়ে পাইবো, আর আমার ফুড়িয়ে পাওয়া যেতা, আপনে পাওয়া ওতা। কিন্তু এখন আমি আমার ফুড়িরে কুনু সয় সম্পত্তি দিতাম নায়। আমার যা সয় সম্পত্তি আছে, মরার আগে আমি এতিমখানাত দান করি যাইমু গিয়া। দেখছত নি? তোর বাপর তোর লাগি কুনু মায়া নাই, আমার লাগি তো নাইও। তোরেও সম্পত্তি দিরার না, সব এতিম অকলে খাইতা। আর আমরা আঙ্গুল ছইতাম। সাজি রে বা, সঠিক সিদ্ধান্ত, সুন্দর সিদ্ধান্ত নিছো। কিন্তু আমি আরোকটা যে প্রস্তাব দিছলাম, ওগুতা যদি একটু চিন্তা করতা, তে ভালা অইলো। ও বা আতর আলী, আমি ই ডিসিশন নিতাম পারতাম নায়। ও বেটি মাই, তুমার লাগি সামান্য অংশ থইয়া যাইমু। দুলাভাই রে বা, আমি একটা জিনিস বুঝি না। হ্যাঁ, তুমি কাম কাজ করিয়া খাইতায় পারো না নি? কিতার লাগি সাজি জীবিত থাকতে মারি যাইতায় চাও? আমি কুনু কাম কাজ করতাম পারি না। কাম কাজ করিলেও আমার শরীলে যায় না। আমি চাইছিলাম আর কি, বইয়া বইয়া খাইলাম, ওই শরীলে যারে না, অখন যারবো নি, যারবো নি। অখন যারে না। আমার মা বাপর যে সম্পত্তি আছিল, আমি বেচি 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 পাওরে পা তুলিয়া খাইছি। আমার আরো আশা আছিল, আমার হউরও সম্পত্তি আমি পাইমু, আর পাইলে একটু জয়েন্ট অইবো, আর জয়েন্ট সম্পত্তি অইলে পাওরে পা তুলিয়া আমি খাইমু। কাম কাজ আমার শরীলে যারে না। ও, বুঝিলাইছি, শরীলে যারে না। তে অখন যারবো নি মনে করি? যারবো। হউর আব্বা একটা ডিসিশন নিছইন কি? এসে আরো কোন ডিসিশন নিবা কি বুঝছো না নি? আমার অউ ডিসিশন যারা লাগবো, আর না সমস্যার মাঝে পড়বো। আয় সাইন গো।